ও আল্লাহ, এত বড় একজন পয়গম্বর আঁরারে দিয়ন দে, এত বড় একজন নবী আঁরারে দিয়ন দে, আঁরা বন্দা হিসাবে দুর্বল, আঁরাত্তুন সাইধ্য নাই নবীর উঅর দরুদ ফরিবল্লাই। দয়া গরি আঁরার পক্ষত্তুন দরুদত্তো অনে পাঠ গরি দন। সুবহানাল্লাহ। هر که باشد عامل صلوا مدام، هر که باشد عامل صلوا مدام، آتش دوزخ شود بر وی حرام. আঁরার পক্ষে নবীর শান অনুযায়ী দরুদ ফরন সম্ভব নয়। ইবা এত বড় নবী। হত বড়, যেই নবী দুনিয়াত মইধ্যে জমিনত্তুন তাঁই যদি কদম বাড়ায়, দুনিয়ার মানুষ হডে যার, চাঁদর দেশত যার, হত হাবিল কোয়ালার, সারা পৃথিবীর মইধ্যে নিজর শ্রেষ্ঠত্ব প্রমাণ গরের, আঁরা চাঁদর দেশত গেইয়্যি। আল্লাহ হদ্দে, তোরা চাঁদর দেশত গেইয়্যস যেরি, আঁই আমার নবী যেঁত্তে জমিনত্তুন কদম বাড়াইয়্যে, চাঁদর দেশ নয়, সাত আসমান ক্রস গরি, সিদরাতুল মুনতাহা ক্রস গরি, জন্নত জাহান্নাম ক্রস গরি, ডাইরেক্ট আরশে আজিমত ফোঁছি গেইয়্যে। সুবহানাল্লাহ। ইবা এত বড় একজন পয়গম্বর, যিবায় জমিনত্তুন তাইয়েরে যদি শাহাদত আঙ্গুল এভাবে ইশারা গরে, নিচে বই থাইক্যে আঙ্গুল দি ইশারা গরিগিয়ে, হঁত্তে? মক্কার বড় বড় কাফের অলর নেতা আঁরার নবীর হাঁছে আইস্যে, আইয়েরে হদ্দে, মুহাম্মদ, তুঁই সইত্য নবী দে ইয়ান মাইন্যম, শর্ত অইয়্যে দে, আকাশর চন্দ্র দুই টুকরা গরি দেহাইত ফারিবা নে? হনে হদ্দে? কাফের অলে। কি দুই টুকরা গইত্তো হদ্দে? আলু? চান। আকাশর চন্দ্র দুই টুকরা গরিত ফারিবা নে? আল্লার পয়গম্বরে হদ্দে, যদি গরিত ফারি, হদ্দে ইমান আইন্যম। আঁরার নবীত্তুন জিন্দেগিত হনো জিনিসর লালচ ন আছিল, আগ্রহ ন আছিল। এক সময় জিবরাইল আমিন আইয়েরে হদ্দে, হুজুর, আল্লায় আঁরে ফাটাইয়্যে দে, এহন তো অনে চইলতো লাইগ্যন দে হইল্যা, এক বেলা খাইলে আর এক বেলার মইধ্যে ঘরত হানা নাই। যিবার উছিলায় সারা পৃথিবীরে আল্লায় বানাইয়্যে, যিবার উছিলায় সারা পৃথিবীর মইধ্যে আল্লায় মখলুকাত অলরে বানাইয়্যে, যিবার উছিলায় সারা পৃথিবীর মানুষরে আল্লায় হানা হাবার, এই নবীর ঘরত মইধ্যে দিনকে দিন যারগই দে, আগুন ন জ্বলের, উপবাস থাহের। জিবরাইল আমিন আইয়েরে হদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, অনে যদি হইলে আল্লায় ওহুদর ফাআর ইবা অনল্লাই বুলি স্বর্ণ বানাই দিবো। আঁরার নবীয়ে হদ্দে, জিবরাইল, আঁই দুনিয়াত স্বর্ণ বানাইতে আইস্যি দে নয়, আঁই দুনিয়াত আইস্যি দে আঁর উম্মত বানাইবল্লাই। সুবহানাল্লাহ। আঁরার নবীত্তুন হনো কিছুর লালচ ন আছিল, শুধু এক্কান জিনিসর আগ্রহ আছিল, ইয়ান অইয়্যে দে কেনে উম্মত বাড়িবো। সুবহানাল্লাহ ন হইয়্যে? যেত্তে ইতারা হদ্দে চান দুই টুকরা অইলে কি আইন্যম? ইমান আইন্যম। আঁরার নবীত্তুন আগ্রহ বাড়ি গিয়ে। আল্লাহ পাক রব্বুল আলামিনর হুকুমে আল্লাহর পয়গম্বর জমিনত্তুন তাই শাহাদত আঙ্গুল এভাবে ইশারা গরিগিয়ে, আঙ্গুল এভাবে ইশারা গরিগিয়ে। কিতাবত লেহেদ্দে, আঁরার নবী জমিনত বইয়েরে আঙ্গুল দি ইশারা গইত্তে দেরি, চন্দ্র দুই টুকরা অইয়েরে দুই ফাআরত ফরি যাইতে দেরি ন অয়। সুবহানাল্লাহ। جب پایا اشارہ انگلی کا، دو ٹکر فلک پر چاند ہوا۔ جب پایا اشارہ انگلی کا، دو ٹکر فلک پر چاند ہوا۔ ڈوبا ہوا سورج بھی پلٹا، سبحان اللہ، سبحان اللہ۔ ফরন না বাজি। سبحان اللہ، سبحان اللہ، اے نام محمد صلی علی، سبحان اللہ۔ সুবহানাল্লাহ, সুবহানাল্লাহ, সুবহানাল্লাহ। कुरान उठा कर देख ज़रा, मालूम तुझे हो जाएगा। कुरान उठा कर देख ज़रा, मालूम तुझे हो जाएगा। है कौले मोहम्मद कौले खुदा। সুবহানাল্লাহ, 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 সুবহানাল্লাহ। আকাশর চন্দ্র দুই টুকরা অই যাগই, জমিনত্তু ইশারা গইল্যে। ইবা এত বড় একজন নবী। এইল্যা উগ্গা নবীর উঅর আঁরার নান হদুন ভাঙা, দুর্বল, লেডা, গুনাগার। আঁরা নবীর শান অনুযায়ী দরুদ ফরিত ফাইজ্জুম না? এতল্লাই নবীয়ে শিখাই দিতে, তোঁয়ারা দরুদ ইবা ফরিবা, ইবার অর্থ অইয়্যে দে, ও আল্লাহ, আঁরা অনর নবীর শান অনুযায়ী দরুদ ফরন আঁরার পক্ষে সম্ভব নয়, আঁরার পক্ষত্তুন অনে ফরি দঅ। সুবহানাল্লাহ। আল্লাহর পয়গম্বরে বয়ান ফরমার, من صلى علي واحدة, যারা একবার আঁই নবীর উঅর দরুদ ফরিবো, একেবারে সংক্ষেপ দরুদ অইয়্যে দে সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ও বাফঅল, ভাইঅল, মুরব্বিঅল, পর্দার আড়ালে অবস্থানরতা মা বইনঅল, চুল সাদা অই গিয়ই, দাড়ি সাদা অই গিয়ই, আর হতদিন ওয়াবি সুন্নি লইয়েরে হইজ্জা গরিবা? হামত ন তাহি হইজ্জাত কা আছন? বই বইয়েরে গিবত শেকায়ত ন গরি, বই বইয়েরে মানুষ অলর দুশ্চর্চা ন গরি, দরুদ শরীফর আমল গর। সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। লাভ কি অইবো হইত ফারন নি? আঁই হইদ্দে নয়, আল্লাহর পয়গম্বরে বয়ান ফরমার, আঁর হনো উম্মতর নর নারী আঁই নবীর উঅর যদি একবার দরুদ ফরিগি দে অয়, আল্লাহ পাক রব্বুল আলামিন ইবারে তিন্নান ফুরস্কার দিবো। হওয়ান? বড় গরি কেন হঅ? নম্বর 1, সাল্লাল্লাহু আলাইহি আশারা, যারা একবার দরুদ ফরিবো, আল্লাহ ইতারার উঅর 10খান স্পেশাল রহমত নাজেল গরিবো। হয়তো শুধু 10খান? ফুরা পৃথিবী শান্তিতে আইবল্লাই আল্লাহর একখান রহমত যথেষ্ট। এই জাগাত অনে একজনর উঅর হালি গাই হওয়ান নাজেল গরিবো দে? 10খান। ইয়ান প্রথম নম্বর ফুরস্কার। 2 নম্বর, ওয়া হুত্তাত আনহু আশারু খতিয়াত। 10খান গুনাহ মাফ গরি দিবো। 3 নম্বর, ওয়া রুফিআত লাহু আশারু দারাজাত, 10খান সম্মান, মর্তবা, মর্যাদা বৃদ্ধি গরি দিবো। সুবহানাল্লাহ। ই ফাডা জাল দি রুইত মাছ নয় নে দাদা? হ্যাঁ, বইরে, রাস্তাত বই থাইক্যো, রোডত বই থাইক্যো, বাজারত যর, বাজারত্তু আইয়র, উজুও ন লাগের, এনে বই বইরে ফরো না। সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। একবার ফরিগিয়ো, 10খান রহমত ফাইলা, 10খান গুনাহ মাফ অইলো, 10খান সম্মান মর্তবা আল্লায় বৃদ্ধি গরি দিলো। দুইবার ফইল্লা, 20খান রহমত ফাইলা, 20খান গুনাহ মাফ অইলো, 20খান সম্মান মর্তবা আল্লায় বাড়াই দিলো। বেগ্গুনরে আমল গরিবার তৌফিক দান গরক, আমিন হঅ। আরেক হাদিসত আল্লাহর পয়গম্বরে বয়ান ফরমার, সকালে 10 বার, বিকালে 10 বার কন্টিনিউ যারা দরুদ শরীফ ফরে, হাতে হাতে। সকালে 10 বার, বিকালে 10 বার যারা দরুদ শরীফ ফরিবো, আল্লাহর পয়গম্বরে বয়ান ফরমার, আঁর উম্মত ইবাত্তুন কিয়ামতর ময়দানত আঁই হন্নত আছি তোয়া ন ফরিবো। আঁই নবী হন্নত আছি, আঁর উম্মতত্তুন তোয়া ন ফরিবো। আঁর উম্মত ইবারে আঁই তোয়াই লইয়েরে সুপারিশ গরি জন্নতত ঢুকাই দিয়ুম। সুবহানাল্লাহ। النبي يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. وقال سيدنا رسول الله صلى الله عليه وسلم: من صلى علي واحدة صلى الله عليه عشرا. وفي رواية: وحطت عنه عشر خطيئات، ورفعت له عشر درجات. أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد، كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য অফুরন্ত শুকুর ও সুজুদ, যে আল্লাহ পাক রব্বুল আলামিন অত্যন্ত দয়া এবং মেহেরবানি গরি ঐতিহ্যবাহী পশ্চিম চাপাছড়ি ফৌজদার আলী চৌধুরীর বাড়ির মুরব্বীদের স্মরণে মরহুম জনাব আব্দুল মাবুদ চৌধুরীর পরিবারের ব্যবস্থাপনায় আয়োজিত আজিয়ার এই ইসালে সওয়াব মাহফিলর এ পর্যায়ে আঁরা প্রত্যেকরে আই উপস্থিত অইবার তৌফিক দান গরিয়ে, শুকর আদায় গরি, আলহামদুলিল্লাহ। অনেক বড় বড় আলেমর বয়ান সামনে অইবো, আঁই খুব সংক্ষিপ্ত সময়ে মুখতসর অনরাত্তু কিছু দোয়া লইবার নিয়তে মুখতসর কিছু হতা হইবার নিয়ত গরি। পবিত্র কোরআনে মজিদর গুরুত্বপূর্ণ উগ্গা আয়াতে কারিমা অনরার সামনে তেলাওয়াত গরি। এই আয়াত ইবার মইধ্যে আল্লাহ পাক রব্বুল আলামিন এমন এক্কান আমলর হতা মানুষ অলরে হইয়ে যে আমল্লান আল্লায় নিজে গরে, যে আমল্লান ফেরেশতা অলে গরে, যে আমল্লান গরিবল্লাই ফেরেশতা অলরে আল্লায়ও গরে, ফেরেশতা অলেও গরে, ইমানদাররেও আল্লায় গরিবল্লাই বুলি নির্দেশ দিয়ে। ইয়ান এক্কান গুরুত্বপূর্ণ আমল, এই আমলর নাম অইয়ে দে দরুদ শরীফর আমল। কি অ? দরুদ শরীফ। আল্লায় কোরআন শরীফর বিভিন্ন আয়াতত বিভিন্নভাবে মানুষ অলরে এবাদত গইত্তো হইয়ে, নমাজ ফইত্তো হইয়ে, জাকাত দিতো হইয়ে, রোজা থাইতো হইয়ে, হজ গইত্তো হইয়ে, কোরআন শরীফ ফইত্তো হইয়ে, জিকির গইত্তো হইয়ে, বিভিন্নভাবে হইয়ে। কিন্তু হনো এবাদতর বেলাত এন ন হয় দে, আঁই আল্লায় নমাজ ফরি, ফেরেশতা অলে নমাজ ফরে, ও ইমানদার অল, তুঁয়ারাও নমাজ ফরো, নাই। আঁই আল্লায় রোজা থাই, ফেরেশতা অলে রোজা থাই, ও ইমানদার অল, তুঁয়ারাও রোজা থাহ, নাই। আঁই আল্লায় জাকাত দি, ফেরেশতা অলে জাকাত দে, ও ইমানদার অল, তুঁয়ারাও জাকাত দো, নাই। শুধু এক্কান আমল এন আছে, যে আমল্লান স্বয়ং আল্লায় গরে, ফেরেশতায়ও গরে, ইমানদাররেও আল্লায় নির্দেশ দিয়ে দে গরিবল্লাই, সেই আমলের নাম দরুদ শরীফের আমল। সুবহানাল্লাহ। আল্লাহ পাকে বয়ান ফরমার, إن الله وملائكته يصلون على النبي। নিশ্চয় নিশ্চয় আল্লাহ এবং আল্লাহর ফেরেশতা অল নবীর উঅর দরুদ ফরে। كما يليق بشأنه। আল্লাহ কিভাবে দরুদ ফরে? আল্লাহ আল্লাহ হিসাবে ফরে। ফেরেশতা কিভাবে দরুদ ফরে? ফেরেশতা হিসাবে ফরে। আঁরার দরুদ ফরানি তো আল্লাহর দরুদ ফরানি সমান না? আঁরার দরুদ ফরানি তো নবীর দরুদ ফরানি সমান না? আঁরার দরুদ ফরানি তো ফেরেশতার দরুদ ফরানি সমান না? শব্দ অইয়ে দে দরুদ ফরে, কিন্তু শব্দ এক বলি বেগ্গিন এক ডইল্যা অইবল্লা হতা নাই। যেন নাকি বইয়ানি, অনরা বইস্যন। হুজুর তানও বইস্যি। অনরা হডে বইস্যন? নিচে। মেডিত চাইট্টা ফারি। হুজুর তারা হডে বইস্যে? চিয়ারত। আঁই হডে বইস্যি? সোফাত। বইয়ানি বেগ্গুন, কিন্তু দুনুয়া দুই ডইল্যা অয় নে ন? আবার হদ্দুর যাইয়েরে দেহে দে দেইস্য উগ্গা বইস্যে দে গাছত। ইবার বইয়ানি আঁর না না, চাইট্টা ফারি তো ঠ্যাং তুলি। ইবার বইয়ানি আরেক ডইল্যা। আরেক্কা হদ্দুর যাইয়েরে দেহে দে ছরা এক্কানত ফানি বই গিয়ই। একজনে একজনে হঅর, হদ্দে ছরা ইয়ানত ফানি বই গিয়ই। আমার ফানি হইল্যা বইস্যে, চিয়ারত বইস্যে, মুরাত বইস্যে, হদ্দে ন, ফানির বইয়ানি ইবা আরেক ডইল্যা। আরেক্কা হদ্দুর যাইয়েরে হদ্দে দোয়ান ইয়ান আগে বেশি চলিতো, ইয়া বই গিয়ই। আমার দোয়ান কিয়ত বইস্যে আবার? হদ্দে দোয়ান বইস্যে মানি বেচা কিনা হমি গিয়ে দে। বেগ্গিন বইয়ানি ইয়া, কিন্তু ভিন্ন, এক্কান অন্য অফরগানল্লা ভিন্নতা আছে না নাই? আবার হদ্দুর যাইয়েরে বেশি গরম লাগের দে, আঁইট্টে আঁইট্টে দোয়ান এক্কানত যাই হদ্দে ওডা দই আছে না? হদ্দে আছে। বইস্যে না? হদ্দে বইস্যে। আমার দই কেনগরি বইয়ে? হদ্দে দইয়র বইয়ানি, দোয়ান বইয়ানি, ফানি বইয়ানি, গাছত দেইস্য বইয়ানি, নিচে বইয়ানি, চিয়ারত বইয়ানি, বইয়ানি অইলে অইবো না, শুধু বৈঠক অইলে অইবো না, ভিন্ন আছে না নাই? ইয়ো আল্লায়ও দরুদ ফরে, ফেরেশতায়ও দরুদ ফরে, ফেইট ফশুও দরুদ ফরে, পৃথিবীর সমস্ত সৃষ্টি বস্তুও দরুদ ফরে। দরুদ ফরানি বেগ্গুনের ডইল্যা নয়। আল্লাহ আল্লাহ হিসাবে দরুদ ফরে, ফেরেশতায় ফেরেশতা হিসাবে দরুদ ফরে। সুবহানাল্লাহ। هر که باشد عامل صلوا مدام، آتش دوزخ شود بر وی حرام، آتش دوزخ شود بر وی حرام. আল্লাহ হদ্দে আঁইও দরুদ ফরি, আঁর ফেরেশতা অলে দরুদ ফরে। ও ইমানদার অল, তোঁয়ারাও দরুদ ফরো। তইলে কোরআনত আল্লাহ নির্দেশ দিয়ে দে দরুদ ফরিবল্লাই। কি ফরিবল্লাই? দরুদ ফরিবল্লাই। এহন কিভাবে ফরিগিয়ুম? সাহাবায়ে কেরাম অলে আল্লাহর নবীত্তুন এক সময় ফুছার লদ্দে, বুখারী শরীফর মইধ্যে রেওয়ায়েত ইবা আইন্যে, জিলদে সানিত। সাহাবায়ে কেরাম অলে আঁরার নবীর হাঁছে যাইয়েরে হদ্দে, قد علمنا كيف نسلم يا رسول الله. ওগো আল্লাহর হাবিব, অনরে কিভাবে সালাম দিয়ুম, ইয়ান আঁরা জানি ফেলাই। হত্তুন? মেরাজর দিন রাতিয়া আল্লাহর আরশ আজিমত অনে গেইলেন দে। এডে আল্লায় অনরে সালাম দিয়ে, السلام عليك أيها النبي ورحمة الله وبركاته. আল্লাহর পয়গম্বরে সালামর জোয়াব দিয়ে, উত্তর দিয়ে, السلام علينا وعلى عباد الله الصالحين. এই দৃশ্য ইয়ান দেইয়েরে আরশ বহনকারী ফেরেশতা অলে ডাক মারের, أشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله. সাহাবায়ে কেরাম অলে হদ্দে, ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আঁরা সালাম কিভাবে দিবো, মেরাজর বর্ণনাত্তুন আঁরা শিখি ফেলাই। وكيف نصلي يا رسول الله, দরুদ কিভাবে ফরিগিয়ুম? আল্লাহর পয়গম্বরে বয়ান ফরমার, আঁরে সালাম কিভাবে দিবা ইয়ান মেরাজর ঘটনাত্তুন তোঁয়ারা জাইন্যো। দরুদ কিভাবে ফরিবা আঁই নবী শিখাই দির। তোঁয়ারা দরুদ ফরো, اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. আল্লাহর নবীয়ে এই দরুদ শিখাইয়ে। ইবার অর্থ কি? اللهم صل على محمد মানে, ও আল্লাহ, অনে মুহাম্মদর উঅর দরুদ ফরন। আল্লাহ হদ্দে, ইমানদার অল, তোঁয়ারা নবীর উঅর দরুদ ফর। হান আঁরা দরুদ যিবা ফরির, ইবার অর্থ হদ্দে, ও আল্লাহ, অনে ফর। হতা বুঝাই ন জানি। আল্লাহ হদ্দে, তোঁয়ারা নবীর উঅর দরুদ ফর। এহন আঁরা কি ফরগি? اللهم صل على محمد। ইবার অর্থ অইয়ে দে, ও আল্লাহ, তুঁই ফর। বিফরীত অই ন যাগই? আল্লাহ হদ্দে, তোঁয়ারা নবীর উঅর দরুদ ফর। আঁরা দরুদ ফরির اللهم صل على محمد। ইবার অর্থ অইয়ে দে, ও আল্লাহ, অনে ফর। আল্লাহ হদ্দে আঁরারে ফরিবল্লাই, আঁরা হইদ্দে আল্লাহরে ফরিবল্লাই, অইয়ে নিয়া? হদ্দে যথাযথ অইয়ে। অর্থ কি? ও আল্লাহ, এত বড় একজন পয়গম্বর আঁরারে দিয়ন দে, এত বড় একজন নবী আঁরারে দিয়ন দে, আঁরা বন্দা হিসাবে দুর্বল, আঁরাত্তুন সাইধ্য নাই নবীর উঅর দরুদ ফরিবল্লাই। দয়া গরি আঁরার পক্ষত্তুন দরুদ অনে পাঠ গরি দন। সুবহানাল্লাহ। هر که باشد عامل صلوا مدام، هر که باشد عامل صلوا مدام، آتش دوزخ شود بر وی حرام. আঁরার পক্ষে নবীর শান অনুযায়ী দরুদ ফরন সম্ভব নয়। ইবা এত বড় নবী। হত বড়, যেই নবী দুনিয়ার মইধ্যে জমিনত্তুন তাঁই যদি কদম বাড়ায়, দুনিয়ার মানুষ হডে যার, চাঁদর দেশত যার, হত হাবিল কোয়ালার, সারা পৃথিবীর মইধ্যে নিজর শ্রেষ্ঠত্ব প্রমাণ গরের, আঁরা চাঁদর দেশত গেইয়ি। আল্লাহ হদ্দে, তোরা চাঁদর দেশত গেইয়স যেরি, আঁই আমার নবী যেত্তে জমিনত্তুন কদম বাড়াইয়ে, চাঁদর দেশ নয়, সাত আসমান ক্রস গরি, সিদরাতুল মুনতাহা ক্রস গরি, জন্নত জাহান্নাম ক্রস গরি, ডাইরেক্ট আরশে আজিমত ফোঁছি গেইয়ে। সুবহানাল্লাহ। ইবা এত বড় একজন পয়গম্বর, যিবা এই জমিনত্তুন তাইরে যদি শাহাদত আঙ্গুল এভাবে ইশারা গরে, নিচে বই থাইক্যে আঙ্গুল দি ইশারা গরি গিয়ে, হঁত্তে? মক্কার বড় বড় কাফের অলর নেতা আঁরার নবীর হাঁছে আইস্যে, আইয়েরে হদ্দে, মুহাম্মদ, তুঁই সইত্য নবী দে ইয়ান মাইন্যম, শর্ত অইয়ে দে, আকাশর চন্দ্র দুই টুকরা গরি দেহাইত ফারিবা নে? হনে হদ্দে? কাফের অলে। কি দুই টুকরা গইত্তো হদ্দে? আলু? চান। আকাশর চন্দ্র দুই টুকরা গরিত ফারিবা নে? আল্লাহর পয়গম্বরে হদ্দে, যদি গরিত ফারি, হদ্দে ইমান আইন্যম। আঁরার নবীত্তুন জিন্দেগিত হনো জিনিসর লালচ ন আছিল, আগ্রহ ন আছিল। এক সময় জিবরাইল আমিন আইয়েরে হদ্দে, হুজুর, আল্লায় আঁরে ফাটাইয়ে দে। এহন তো অনে চইলতো লাইগ্যন দে হইল্যা, এক বেলা খাইলে আর এক বেলার মইধ্যে ঘরত হানা নাই। যিবার উছিলায় সারা পৃথিবীরে আল্লায় বানাইয়ে, যিবার উছিলায় সারা পৃথিবীর মইধ্যে আল্লায় মখলুকাত অলরে বানাইয়ে, যিবার উছিলায় সারা পৃথিবীর মানুষরে আল্লায় হানা হাবার, এই নবীর ঘরত মইধ্যে দিনকে দিন যারগই দে, আগুন ন জ্বলের, উপবাস থাহের। জিবরাইল আমিন আইয়েরে হদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, অনে যদি হইলে আল্লায় ওহুদর ফাআর ইবা অনল্লাই বুলি স্বর্ণ বানাই দিবো। আঁরার নবীয়ে হদ্দে, জিবরাইল, আঁই দুনিয়াত স্বর্ণ বানাইতে আইস্যি দে নয়, আঁই দুনিয়াত আইস্যি দে আঁর উম্মত বানাইবাল্লাই। সুবহানাল্লাহ। আঁরার নবীত্তুন হনো কিছুর লালচ ন আছিল, শুধু এক্কান জিনিসর আগ্রহ আছিল, ইয়ান অইলদে কেনে উম্মত বাড়িবো। সুবহানাল্লাহ ন হইয়্যে? যেত্তে ইতারা হদ্দে চান দুই টুকরা অইলে কি আইন্যুম? ঈমান আইন্যুম, আঁরার নবীত্তুন আগ্রহ বাড়ি গিয়ে। আল্লাহ পাক রব্বুল আলামিনর হুকুমে আল্লাহর পয়গম্বর জমিনত্তুন তাই শাহাদত আঙ্গুল এভাবে ইশারা গরি গিয়ে, আঙ্গুল এভাবে ইশারা গরি গিয়ে। কিতাবত লেহেদ্দে, আঁরার নবী জমিনত বইয়েরে আঙ্গুল দি ইশারা গইত্যে দেরি, চন্দ্র দুই টুকরা অইয়েরে দুই ফারত ফরি যাইতে দেরি ন অয়। সুবহানাল্লাহ। جب پایا اشارہ انگلی کا، دو ٹکر فلک پر چاند ہوا۔ جب پایا اشارہ انگلی کا، دو ٹکر فلک پر چاند ہوا۔ ڈوبا ہوا سورج بھی پلٹا، سبحان اللہ، سبحان اللہ۔ ফরন না বাজি। سبحان اللہ، سبحان اللہ، اے نام محمد صل علی، سبحان اللہ، سبحان اللہ، سبحان اللہ، سبحان اللہ۔ قرآن اٹھا کر دیکھ ذرا، معلوم تجھے ہو جائے گا۔ قرآن اٹھا کر دیکھ ذرا، معلوم تجھے ہو جائے گا۔ ہے قول محمد قول خدا۔ سبحان اللہ، سبحان اللہ، سبحان اللہ، سبحان اللہ۔ আকাশর চন্দ্র দুই টুকরা অই যাগই, জমিনত্তু ইশারা গইল্যে। ইবা এত বড় একজন নবী। এইল্যা উগ্গা নবীর উঅর আঁরার নান হদুন ভাঙা, দুর্বল, লেডা, গুনাগার। আঁরার নবীর শান অনুযায়ী দরুদ ফরিতে কিম না? এতল্লাই নবীয়ে শিখাই দেদ্দে, তোঁয়ারা দরুদ ইবা ফরিবা, ইবার অর্থ অইয়্যে দে, ও আল্লাহ, আঁরা অনর নবীর শান অনুযায়ী দরুদ ফরন আঁরার পক্ষে সম্ভব নয়, আঁরার পক্ষত্তুন অনে ফরি দঅ। সুবহানাল্লাহ। আল্লাহর পয়গম্বরে বয়ান ফরমার, من صلى علي واحدة, যারা একবার আঁই নবীর উঅর দরুদ ফরিবো, একেবারে সংক্ষেপ দরুদ অইয়্যে দে সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ও বাফঅল, ভাইঅল, মুরব্বিঅল, পর্দার আড়ালে অবস্থানরত মা বইনঅল, চুল সাদা অই গিয়ই, দাড়ি সাদা অই গিয়ই, আর হতদিন ওয়াবি সুন্নি লইয়েরে হইজ্জা গরিবা? হামত ন তাহি হইজ্জাত কা চন, বই বইয়েরে গিবত শেকায়ত ন গরি, বই বইয়েরে মানুষ অলর দুশ্চর্চা ন গরি, দরুদ শরীফর আমল গর। সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। লাভ কি অইবো হইত ফারননি? আঁই হইদ্দে নয়, আল্লাহর পয়গম্বরে বয়ান ফরমার, আঁর হনো উম্মতর নর নারী আঁই নবীর উঅর যদি একবার দরুদ ফরিগিয়ে দে অয়, আল্লাহ পাক রব্বুল আলামিন ইবারে তিন্নান ফুরস্কার দিবো। হওয়ান? বড় গরি কেন হঅ? নম্বর 1, সাল্লাল্লাহু আলাইহি আশারা, যারা একবার দরুদ ফরিবো, আল্লাহ ইতারার উঅর 10খান স্পেশাল রহমত নাজেল গরিবো। হয়তো শুধু 10খান? ফুরা পৃথিবী শান্তিতে আইবল্লাই আল্লাহর এক্কান রহমত যথেষ্ট। এই জাগাত অনে একজনর উঅর হালি গাই হওয়ান নাজেল গরিবো দে? 10খান। ইয়ান প্রথম নম্বর ফুরস্কার। 2 নম্বর, ওয়া হুত্তাত আনহু আশারু খতিয়াত, 10খান গুনাহ মাফ গরি দিবো। 3 নম্বর, ورفعت له عشر درجات, 10খান সম্মান, মর্তবা, মর্যাদা বৃদ্ধি গরি দিবো। সুবহানাল্লাহ। ই ফাডা জাল দি রুইত মাছ নয় নে দাদা? হ্যাঁ, বইরে, রাস্তাত বই থাইক্যো, রোডত বই থাইক্যো, বাজারত যর, বাজারত্তু আইয়র, উজুও ন লাগের, এনে বই বইরে ফরো না। সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। একবার ফরিগিয়ো, 10খান রহমত ফাইলা, 10খান গুনাহ মাফ অইলো, 10খান সম্মান মর্তবা আল্লায় বৃদ্ধি গরি দিলো। দুইবার ফইল্লা, 20খান রহমত ফাইলা, 20খান গুনাহ মাফ অইলো, 20খান সম্মান মর্তবা আল্লায় বাড়াই দিলো। বেগ্গুনরে আমল গরিবার তৌফিক দান গরুক, আমিন। আরেক হাদিসত আল্লার পয়গাম্বরে বয়ান ফরমার, সকালে 10 বার, বিকালে 10 বার কন্টিনিউ যারা দরুদ শরীফ ফরে, হাতে হাতে। সকালে 10 বার, বিকালে 10 বার যারা দরুদ শরীফ ফরিবো, আল্লার পয়গাম্বরে বয়ান ফরমার, আঁর উম্মত ইবাত্তুন কিয়ামতর ময়দানত আঁই হন্নত আছি তোয়া ন ফরিবো। আঁই নবী হন্নত আছি, আঁর উম্মতত্তুন তোয়া ন ফরিবো। আঁর উম্মত ইবারে আঁই তোয়াই লইয়েরে সুপারিশ গরি জন্নতত ঢুকাই দিয়ুম। সুবহানাল্লাহ। هر که باشد عامل صلوا مدام، آتش دوزخ شود بر وی حرام. خود خدا کہتا ہے صلوا، پھر بھی انتم غافلون. مومنو واجب ہے تم پر، افعلوا ما تؤمرون. সকালে 10 বার, বিকালে 10 বার যারা দরুদ শরীফ ফরিবো, আল্লার নবীর সুপারিশ তারার উঅর ওয়াজিব অইবো, আল্লার নবী নিজ দায়িত্বে তারাল্লা জন্নতর জামিন বনিবো। সুবহানাল্লাহ। যারা নাকি সাফাছড়ি, পশ্চিম সাফাছড়ি, এই এলাকাত বইয়েরে যদি হনকিয়ে একবার দরুদ ফরে, আল্লার হদুন ফেরেশতা আছে, ইতারা অইলদে দরুদর ডিউটি। ইতারার ডিউটি কি? দরুদ ডিউটি ফেরেশতা। ইতারার হাজ অইয়্যে দে, হনকিয়ে ফরিগিয়ে দরুদ শরীফ। ধরন মতন সাব ফরিগিয়ে। এনে ফরনর সাথে সাথে মতন সাবর নাম লেইবো ইউসুফ সাঈদ, বাফর নামও লেইবো মরহুম মৌলানা সাঈদ আহমদ সাব, গেরাম বৈলছড়ি, হবার ফরিগিয়ে একবার, অথবা আঁর মুরব্বি ইবায় ফরিগিয়ে, অথবা অনে ফরিগিয়ন, যে হনো আল্লার বন্দায় যদি ফরিগিয়ে দে অয়, ফরিগিয়ে দে মানুষ ইবার নাম, বাফর নাম, জাগার নাম, ইবায় হবার ফরিগিয়ে, ইন বেগ্গিন এক্কান লিস্টি অই যাইবোই। বেগ্গিন এক্কান হাগজত লিস্টি অইবো। হ্যাঁ, লিস্টিং কেন গরিবো? আল্লার হদুন ফেরেশতা আছে দে, হাদিসত আছে দে, ইতারার দায়িত্ব কি? سياحين في الأرض, ইতারা জবিনর মইধ্যে দুঁরে, কিয়ল্লাই? يبلغوني من أمتي السلام. এই যারা জবিনত দরুদ শরীফ ফরিগিয়ে, ইতারার নাম ঠিকানা হবার ফরিগিয়ে ইন সহ লই প্রতি সোমবারে এবং বৃহস্পতিবারে রওজায়ে পাকর মইধ্যে যাইয়েরে নবীরে হাতে হাতে জমা দে। ইয়ত্তুন আরেক্কান জিনিস বুঝি লওয়া ফরিবো। আঁরার নবী রওজায়ে পাকর মইধ্যে জীবিত নে মৃত? বেগ্গুনে ন হদ্দে দেহন। এডো ভেজাল আছে দে না দে? আঁরার নবী রওজায়ে পাকর মইধ্যে জীবিত। সুবহানাল্লাহ। কেমন জীবিত? দুনিয়ার মইধ্যে যেভাবে জীবিত আছিল, ইয়াত্তুন বারা আরো বেশ শক্তি লইয়েরে জীবিত। ইন বয়ানে বুঝদের নয়। অনে যেত্তে নাকি রওজায়ে পাকর মইধ্যে নবীরে সালাম দিবাল্লাই ঢুকিবান, আল্লার পয়গাম্বরর আশেক অল ঢুকে দে, লাইন ধরি থাইক্যে রইদত, হনো টেনশন নাই। এমন রইদর চাপ ফরেদ্দে, এমন মানুষ অলর ঠেলাঠেলি জামর মইধ্যে হনকিয়ার চেহারা মলিন নঅর। কিয়া? কলবর মইধ্যে জাগরণ সৃষ্টি অই গিয়্যই দে। আল্লার পয়গাম্বরর সামনে যাইয়েরে আল্লার নবীরে সালাম দিবো দে, এই মহব্বত ইয়ান জাগরণ অইয়্যে দে। ইবা রইদ ন মানের, জাম ন মানের, এডে যার, যাইতে যাইতে অনেক মানুষরে দেইক্যে দে, নিজর চোগে দেইক্যে দে, বউত মানুষ একেবারে হালা সুসিক্যা, হাবশি হালা, আফ্রিকার মানুষ, অস্ট্রেলিয়ার মানুষ, ফ্রান্সর মানুষ, আগাগোড়া হালা, হঅর গাত দিয়ে দিব হালা। কিন্তু যেত্তে নবীর রওজার সামনে যাইয়েরে থিয়াইয়ে, আসসালাতু আসসালামু আলাইকা ইয়া রাসূলুল্লাহ, আসসালাতু আসসালামু আলাইকা ইয়া হাবিবাল্লাহ হই ডাক মাইরগে, সাথে সাথে চোগদি ফানি বাইর গিয়ে, সুবহানাল্লাহ। আল্লাহর পয়গম্বরে বয়ান ফরমার, হনো উম্মত যদি এরা আঁই নবীর রওজায়ে পাকর সামনে আইয়েরে সালাতু সালাম পেশ গরো, আঁই নিজর হানে ফুনি, মরা দেই না জিয়াতা দেই, নবী জীবিত দেই নাকি মৃত দেই? এতাল্লা আঁরার নবীরে মৃত ন হইবা। হ্যাঁ, আঁরার নবীর দুনিয়ার হায়াত ইয়ান শেষ অইয়ে, এন্তেকাল তো অইয়ে, কিন্তু বর্তমানও এন্তেকাল অইয়ে বা মৃত অবস্থাত এন ন হইবা। আঁরার নবী বর্তমান রওজায়ে আতহারত মইধ্যে সশরীরে জীবিত। সুবহানাল্লাহ। যারা রিয়াজুল জান্নাত যায়, আগে যেহনো গিয়ে যাইতে যাইতে, ইয়া আগদি এন্ট্রি গরা ফরে নসুক। আঁই যেত্তে আবেদন গরি, ও এগো দিলর মইধ্যে ধরফরার দে হন টাইমত মেসেজ আইবো, মানে আর টাইমত হতানত আইবো। এডে যাইয়েরে দেইলাম দে আরেক কাণ্ড, আল্লাহু আকবার। আল্লাহর পয়গম্বরে বয়ান ফরমার, হাদিস ইবা এডে লেহা আছে, মা বাইনা বাইতি ওয়া মিম্বারি রাউদাতুম মির রিয়াজিল জান্নাহ। আঁর ঘর এবং আঁর মেহরাব মিম্বর দুনিয়ানর মইধ্যবর্তী যিয়ান জাগা আছে, ইয়ান অইয়ে দে জান্নাতর টুকরা। সুবহানাল্লাহ হইবা। ইমামে মালেকে হঅদ্দে ইয়ান জান্নাতর টুকরা নয়, ইয়ান ডাইরেক্ট জান্নাত। ইনারে যাইলে না বুঝিবা না। আল্লাহর পয়গম্বরর যারা আশেক অল আছে, ইতারা এডে গেলে অনেক সময় নিয়ন্ত্রণ হারাই ফেলায়। এমন মানুষও দেহা গিয়ে, যাদ্দে তো হাঁদের, বাইরদ্দে তো হাঁদের। আবার এমন কিছু বদনসিবও দেহা গিয়ে, ইন আত্মসমালোচনা গরিদ্দে সংশোধন অইবল্লাই, এমন কিছু বদনসিবও দেহা গিয়ে, যাদ্দিও মোবাইলর লাইভত, আইয়েদ্দিও মোবাইলর লাইভত। অ ভাই, জাগা হন্নানত গেইয়ো তোঁয়াত্তু হবর আছে নি? জাগা ইয়ানর দাম তুঁই জানো নি? যারা জাগা ইয়ানর দাম বুইজ্জে, ইতারা কি হঅদ্দে, পাকিজাতর আজ আরশে বরি জান্নাতে ফেরদৌস, পাকিজাতর আজ আরশে বরি জান্নাতে ফেরদৌস, আরামগাহে পাকে রসুলে আরবি হ্যায়, আরামগাহে পাকে রসুলে আরবি হ্যায়, আয়ে জায়েরে বাইতে নববী ইয়াদ রহে ইয়ে, বেজাবেতা ইয়াঁ জুনবিশে লব বেআদবি হ্যায়। আহিস্তা কদম, আহিস্তা কদম, নিচি নেগা, পস্ত হু আওয়াজ, খাবিদা ওয়াহাঁ রুহে রসুলে আরবি হ্যায়, খাবিদা ওয়াহাঁ রুহে রসুলে আরবি হ্যায়। আল্লাহ আঁরা বেগ্গুনরে বারবার যাইবার তৌফিক দান গরুক, আমিন। আল্লাহর পয়গম্বর বয়ান ফরমার, যারা আঁর রওজায়ে পাকর সামনে আইয়েরে সালাত সালাম পেশ গরিবো, সারা পৃথিবীর মানুষ বেগ্গুন ফাগল বানাই ফেলিয়ে। মক্কা শরীফর মইধ্যে তোয়াফ শেষ গরি, সাফা মারওয়ার সাঈ শেষ গরি, উমরা শেষ গরি, এডে কিছু এবাদত গরি, এবার জাগরণ সৃষ্টি অয়। হদ্দুর দূরে প্রায় 500 কিলোমিটারত্তুনও বারা বেশি, 5 অইতে 6 ঘন্টা গাড়ি চড়িয়েরে এবার বেগ্গুন রওজায়ে পাকত যায়। যেঁত্তে যাইতে যাইতে আল্লাহর পয়গম্বরর রওজায়ে পাকর সবুজ গুম্বিদ ইবা দেহা যাইবো। মানুষ অল আর কন্ট্রোল গরিত ন ফারে, অটোমেটিক মুখদি বাইর অই যাগই, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আল্লাহর পয়গম্বরে বয়ান ফরমার, যারা আঁর রওজায়ে পাকর ইয়ত আইয়েরে সালাত সালাম পেশ গরিবো, নিজর হানে ফুনি, আর যারা সাফাছড়িত্তুন বইয়েরে আঁই নবীর উঅরে দরুদ ফরিবো, আঁই নবীর লাই সালাম ফোঁছাইবো, আল্লাহর পয়গম্বরে বয়ান ফরমার, "يبلغني من أمتي السلام"। আল্লাহরও কিছু নির্ধারিত ফেরেশতা আছে, ইতারা ওই দরুদ শরীফ ইন আল্লাহর পয়গম্বরর হাছে ফোঁছাই দিবো। সুবহানাল্লাহ। তইলে ইয়ান এন এক্কান আমল, যেই আমল্লান বর্তমান আঁরার সমাজর মইধ্যে ইয়ান লইয়েরে শুধু এক ফাটাফাটি দলাদলি হইজ্জা, হাজর বেলাত হনিকিয়ে ন গরে। ইতে ন ফরে, তো ইতে ন ফরে দিয়া হত, তুই ফরর না? তুই তো বই দেইক্কস যে। এতল্লাই তো হত আঁই ফরির, তো ফরর দি ভাই, আরেকজন ন ফরর দি হইবার সময় হডে? এক সাহাবী আইয়েরে হদ্দে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে, "হুজুর, ফরজ এবাদত গরি, বাকি সময় যিন বাঁচে, ইনরে আঁই চাইর ভাগ গরি। এক ভাগত দরুদ শরীফ ফরি, আর এক ভাগত নফল নমাজ ফরি, আর এক ভাগত জিকির গরি, আর এক ভাগর মইধ্যে কিছু আখেরাতর ফিকির টিকির গরি এনে বই। এদ্দুরত যথেষ্ট অইবো না?" আল্লাহর নবীয়ে হদ্দে, দরুদ শরীফ আরেক্কা বাড়াই ফরিত ফাইল্লে আরো ভালা অইবো। তো সাহাবী ইবা হদ্দে, হুজুর, তইলে এক্কান হাম গরি, চাইর ভাগর মইধ্যে দুই ভাগ দরুদ শরীফ ফরিগিয়ুম আর দুই ভাগ অইন্য আমল গরিগিয়ুম। আল্লাহর নবী হদ্দে, ঠিক আছে, দরুদ শরীফ আরো বেশ ফইল্লে ভালা অইবো। তে ইবা হদ্দে, হুজুর, তইলে তিন ভাগ দরুদ ফরিগিয়ুম, এক ভাগত অইন্য আমল গরিগিয়ুম। আল্লাহর নবী হদ্দে, ঠিক আছে, দরুদ শরীফ আরো বেশ ফরিত ফাইল্লে ভালা অইবো। তে ইবা হদ্দে, আর কি বেশ ফরিগিয়ুম? ফরজ এবাদত গরি বাকি সময় যিন বাঁচে বেগ্গিন দরুদ ফরিগিয়ুম। আল্লাহর পয়গম্বরে বয়ান ফরমার, ও আমার সাহাবী, ঠিক আছে, ঠিক আছে, নাম, ঠিক আছে। কিয়ামতর ময়দানত আমি নবীর বেশি নিকট, বেশি হাছে থাইবো দে হারা হইত ফারনি? দুনিয়ার মইধ্যে বই বইয়েরে যিবায় যত বেশি দরুদ শরীফ ফরি গিয়ে, কিয়ামতর ময়দানত তত বেশি নবীর হাছে থাইবো। সুবহানাল্লাহ। এতল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, আঁই বড় মুহাব্বত গরিয়েরে হইয়ুম, বড় মুহাব্বত গরিয়েরে হইয়ুম। ও বাফ অল, ভাই অল, মুরব্বি অল, আর হতদিন মারামারি দিবা, আর হতদিন দলাদলি গরিবা, আর হতদিন ফাটাফাটি গরিবা, আর হতদিন ওয়াবি সুন্নির হইজ্জাত থাইবা? হালি টাইমর মইধ্যে বই বইয়েরে গিবত শেকায়ত ন গরি, আল্লাহর নবীর উঅরে দরুদ শরীফর আমল গরো। ও পর্দার আড়ালর মা বইন অল, তরহারি কুডর, মোবাইলর গান কিয়ল্লাই চলাই দিলা? ও পর্দার আড়ালর মা বইন অল, তরহারি বাছর, শাক বাছর, বিচি ছুলর, এডে গান কা গাইতা, গিবত কা গইত্যা, আরেকজনর শেকায়ত কা গইত্যা, চা বানদ্দে এডে আরেকজনল্লা ঠাট্টা কা গইত্যা? আঁরার নানুপুরি সাব হুজুর রহমতুল্লাহ আলাইহি হইতো দে, ও মা বইন অল, চা বানাইবার সতি দরুদ শরীফ ফরি ফরি বানো না, চা লারিবার সতি মুখর মইধ্যে দরুদ শরীফ রাহো না, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। দরুদ শরীফ ফরি বানাইয়ন দে চা ইবা যারা যারা হাইবো, বেগ্গুনর কলবত নবীর মুহাব্বত সৃষ্টি ন অইবো না? অনত্তুন নবীর মুহাব্বত আছে, অনর ফোয়া কা গুন্ডর? অনত্তুন নবীর মুহাব্বত আছে, অনর সন্তানত্তু কা নবীর মুহাব্বত নাই? ও থাইবো হত্তুন? আঁই তো প্র্যাকটিক্যালি আঁর সন্তান অলরে ন শিখাই। ও আঁর পর্দানশীন মা বইন অল, ছোড ফোয়া অলরে দুধ হাবাইবা, যেতক্কন দুধ হাই এতক্কন দরুদ শরীফ ফরি ফরি ফোয়া ইবার চেহারার মইধ্যে ফুঁ দঅ, যেতক্কন দুধ হাইবো এতক্কন আল্লাহর রহমত নাজিল অইবো। সন্তান ইবা জিন্দেগির মইধ্যে বেঈমান ন অইবো, সন্তান ইবা জিন্দেগিত মা বাফর অবাইধ্য ন অইবো, সন্তান ইবারে জিন্দেগির মইধ্যে হনো হারাফ জিনিসে ইবারে হনো প্রকারর ক্ষতি গরিত ন ফারিবো। সুবহানাল্লাহ। নানুপুরি হুজুর রহমতুল্লাহ হইতো দে, হদ্দে ও মা বইন অল, তরহারি কুড়িবার সতি সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, অথবা সুবহানাল্লাহ, আলহামদুলিল্লাহ, এভাবে হনো এক্কান জিকির, হনো আল্লাহর নাম, নবীর উঅর দরুদ, ইন ফরি ফরিয়েরে তরহারি কুড়ো, ভাত রাঁধো, চা বানো, তো ঘরর মইধ্যে সদস্য অল যেদুগ্গুনে ইন হাইবো, বেগ্গুনত্তুন আল্লাহর মুহাব্বত, নবীর মুহাব্বত অটোমেটিক সৃষ্টি অইবো। ইয়ে মোবাইলর গান চালাই দিয়ে, ইতি তরহারি কুড়ের। তরহারি ইন আবার রাঁধনর ফরে হাইবার সতি যে হার, ইতে অদে গান চাই চাই হার। সয়া, কামা তাদিনু তুদান। এতল্লাই মারামারি হইজ্জা ফসাদি বাদ দিয়েরে, আঁরা প্রত্যেকেই আজিয়াত্তুন প্রতিজ্ঞা গরি, হালি টাইমর মইধ্যে গিবত, শেকায়ত, কেন অইয়ে নু, হারত কি অইয়ে নু, অনরে নিগি ভাই। অনত্তু চিন্তা গরা ফরিবো দে। আজিয়ার রাইত ইবা যুদি জীবনর শেষ রাইত অই যায়, ও ভাই, ন দেহন নে, এই ঈদর মৌসুম ইবার মইধ্যে দুর্ঘটনার শিকার অইয়েরে হদুগ্গুন মানুষ এন্তেকাল অই গেল গই। দুর্ঘটনার শিকার অই হত মানুষ এন্তেকাল অই গেল গই। হত আশা গরি ঈদর ছুটির মইধ্যে বাড়িত আইস্যে, হত আশা গরি বাইর অইয়ে নিজর গন্তব্যস্থানত যাইবোই। গত হালিয়া এক জাগার মইধ্যে একই পরিবারর ছয়জন জাগার গুরাত এন্তেকাল অই গিয়ে, শহীদ অই গিয়ে, মর্মান্তিক অ্যাক্সিডেন্টর মৃত্যু। এর আগে ফুরা এক্কান বাস সাগরর মইধ্যে ডুবি গিয়ই। ইন বেগ্গিন হবর তোঁয়ার হানত ন আইয়ের নে? যাত্রী অলর মইধ্যে তুঁইও থাইত ন ফাইত্যা নে? অ্যাক্সিডেন্ট অইয়ে দে এডে অনেও থাইত ন ফাইত্যা নে? আল্লায় অনরে এহনো ফইয্যন্ত সুস্থ সবল হায়াতে বাঁচাই রাইক্যে। বই বইয়েরে গিবত কা গইত্যা, শেকায়ত কা গইত্যা? আর হালি টাইমর মইধ্যে বই বই আল্লার পয়গাম্বরর উঅর দরুদ শরীফ ফরো। আল্লার পয়গাম্বরর উঅর দরুদ শরীফ ফইল্লে ফতি দরুদে 10খান 10খান রহমত ফাইলে, আল্লার রহমত তাইলে সমস্ত দুর্ঘটনাত্তুন অনরে আল্লাহ হেফাজত গরিবো। এনে উন্নয়নর জোয়ার বার সারা দুনিয়াত। ওরে বাপ রে বাপ। আঁরারে বাদ দিছো, আঁরা কেন কেন গরি চঅ। এন হই দায়িত্ব বেগ্গুনে লই। মানুষ যাতায়াতর রাস্তাও আর নিরাপদ গরিত ন ফারে। এই দেশর জনপ্রতিনিধি অল গাড়িত গরি ঘুরে দে, শরম ন লাগে? যেই জনগণর ট্যাক্সর ফইসা দি আঁর পরিবার চলের, এই জনগণ রাস্তার মইধ্যে দিনকে দিন এগোজা মরাত আছে, এগোজা দুর্ঘটনা অওয়াত আছে। আঁই কিভাবে এসি রুমত বই বইয়েরে শুধু এগোজা লেকচার দিত জানির, ভাষণ দিত জানির? হায়া শরম হডে গিয়ে? মানুষর নিরাপত্তা দিতে ন ফাইল্লে দায়িত্ব লবি কিয়ল্লা? উগ্গা মরণ ফাঁদে পরিণত অইয়ে রাস্তা, বর্তমান দেশর রাস্তা বেগ্গুন। শেষমেশ গরে কি? সমবেদনা জানাই। তো সমবেদনা হামর না? এক্কান গরিব রাষ্ট্র, ছোড রাষ্ট্র, যে রাষ্ট্রর মইধ্যে মানুষ চলাচল গরিত্তে তো সুবিধা রাস্তা নাই, এই রাষ্ট্রর মইধ্যে দায়িত্ব ফাইয়েরে দেশর সম্পদ বিদেশত পাচার গরে দে, খোদার কসম, ও মানুষর কাতারত উদ্দা ন ফরে। ও মানুষ হঅন যাইবো উনরে? কুত্তাত্তুনও নিকৃষ্ট, যারা দেশর সম্পদ বিদেশত পাচার গরে। তুই কি গরর দে? যেই দেশর লঞ্চ অইতে ধরি, স্টিমার অইতে ধরি, গাড়ি অইতে ধরি, হনো জাগাত নিরাপদ নাই, উন্নত হনো ব্যবস্থা নাই। কিভাবে ইন ব্যবস্থা অইবো, মানুষ জানমাল নিরাপদ থাইবো, ইন লই ফিকির ন গরি, এনে টিঁয়া জমাদ্দে সুইস ব্যাংকত। ও মানুষর কাতারত ন ফরে। আল্লাহ আঁরার দেশরে আর হেফাজত গরুক, আমিন। সমস্ত দুর্ঘটনাত্তুন হেফাজত গরুক, আমিন। এই ঈদর মৌসুম ইবার মইধ্যে যেদুগ্গুন মানুষ দুর্ঘটনার শিকার অইয়েরে এন্তেকাল অইয়ে, রসুলে ফরমাদ্দে বেগ্গুন শহীদ। সুবহানাল্লাহ। বেগ্গুন শহীদ। আল্লাহ বেগ্গুনরে শহীদর মর্তবা দান গরুক। আঁরারে এই সমস্ত দুর্ঘটনাত্তুন আল্লাহ হেফাজত গরুক। ইনে সবসময় আল্লাহর রহমত ছাড়া এক কদম মারন হনোদিন বন্দার পক্ষে সম্ভব না। এন লাগে দে, আঁত্তু দুয়াত বল আছে, মোটরসাইকেল আছে, কি অইয়ে? তুঁই ন জানো, ট্রাকর চাক্কাত তোঁয়ার আজরাইল থিয়াই দেইক্কে দে। ঠার ন ফাইবো। কিছুদিন আগে আরেক ঘটনা অইয়ে, হুজুর। আতর মেহেদি আছে, স্বামী স্ত্রী। মাত্র বিবাহ শেষ অইয়ে। আকদ শেষ অইয়ে, স্বামী স্ত্রী বউ লইয়েরে জামাই যাদ্দে। এই যে স্বামী স্ত্রী সাক্ষাৎ ন অয়, যাদ্দে বাড়িত। আহা, মাঝপথর মইধ্যে এমন মর্মান্তিক অ্যাক্সিডেন্ট অইয়ে, হাতর মেহেদি আছে, এই মেহেদি লইয়েরে কবরত গিয়ে। দুলাত্তুন ফুশাক আছে, ফুশাক ইবা লই এন্তেকাল অই গিয়ে। ফুশাক খুলি ফেলাইয়ে। ওই তিন্নান সাদা কাপড় আনি আবার অদে কবরত দাফন গরি। হায়াত মউতর হনিকার বিশ্বাস নাই। নামাজবিহীন উগ্গুয়া আজান দি শুরু অইয়ে। আজানবিহীন আরেক্কান নামাজ দিয়েরে শেষ। এই অল্প হায়াতি কেনে দামি অইবো? আল্লার রহমত কেনে ফাইয়ুম? হইজ্জা ফসাদ বাদ দি বই বই দরুদ শরীফর আমল গরো। একবার দরুদ ফইল্লে 10খান রহমত ফাইবো, 10খান গুনাহ মাফ অইবো, 10খান সম্মান মর্তবা আল্লাহ বৃদ্ধি গরি দিবো। এডে ওয়াবি, সুন্নি, হরা, দর, নরম, তিতা, শক্ত, মিডা, ইন হইজ্জা ফসাদ ন গরিয়েরে আল্লাহ আল্লাহ গরি যেতদিন বাইচ্চুম এতদিন, যে মরা যিক্কা মরিবো মরক গই, আঁই ফরজ এবাদত্তিন ঠিক রাইক্কুম, নফল এবাদতর মইধ্যে বেশাবেশি গরি আল্লাহর নবীর উঅর দরুদ শরীফ ফরিগ্যুম, কিয়ামতর ময়দানত যাতে গরি আঁই আল্লাহর নবীর বেশি হাঁছত আইত ফারি। আল্লাহ তৌফিক দোক, আমিন। সুম্মা আমিন। وآخر دعوانا أن الحمد لله رب العالمين. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. السلام عليكم ورحمة الله وبركاته.